আল্লাহ, আল্লাহ, গুলামর ফুয়াগুরে কইলাম, থাকলে ওগু আইতো। আইজ বাজি আছে 10টা, আমার বাবা কি জাত মানুষ আর কিতা কইতায় বাবারে। অনো গো, ফুরি অনো, অনো। কি জাত মানুষ দেখরায় নি গো? কানো 1 ঘন্টা অইলো, কইলাম 9টার সময় আইতো, বাজের 10টা। আল্লার খবর নাই আবো। কানো বে ইতা, ইগুর খবর কুনু পাই নাকি? দেখ, দেখ, তার অবস্থা কান দেখ। অবস্থা কান দেখ, গুলাম অকলর। গাড়ি উড়ি, গাড়ি উড়ি, ও আইছে মনে কয়। ও, ও আয়। আও কাইসা, অবিন্দ। চামচা ফুয়ারে এক থাবড় দিমু, আই তারে হিকাইলিমু তার খাসলত। আও মে জলদি আও, আও। টাইম বাজের কটা, দেখো, কইছলাম আইতো কটায় আর কটায়। মাই, মাই, টাইম পুরা 10টা। দেখরায় নি? আও, হেল্লা, হেল্লা, আও। দেন নামো। কিতা রে চাকরি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। গুলামর জাত না তো সামনে। তুমি এই চেক মেলা, এই চেক। বেটা, বেটা, ওগিলো, ওগিলো। কটার সময় আওয়ার কথা আর দেরি অই গেছে, গাড়ি নি, আমার ট্রাফিক বুড়া নাই, বেটা ট্রাফিক, তোমারে ট্রাফিক করে উঠো, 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 উঠো। হ্যাঁ, বেটিয়া। উঠো, উঠো। ট্রাফিক করে আমি দেরি অই গেছে, কত, হাট। উঠো। দেখরায় নি তার অবস্থা। হ্যাঁ, ট্রাফিক করতে দেরি অই গেছে। উঠ। আল্লাহ মাবুদ। বুড়া বেটায় কিতা অর্ডার বাবা, আছইন নি বালা? ও, বালা আছইন। হ্যাঁ? কিলা আইলা? দেখো, আমিও তো জানি না, এখন দাদা আমারে কইলা তুমি আইছরায়, ও আমি আইলাম গাড়ি লইয়া। ফুরিয়ে প্লেনো বমি করিয়া, আর ফুরির কুনু অবস্থা নাই। ও বেটি, হুনস না, আইলে তো কিছু মাছ উছ লই। না বাবা, আমি ইতা খাই না, আমার ইতা লাগতো না, মখা মাছ। আগে বাড়ি চলো বাবা, আমার মাথাত কিতা করে। হুন বেটি, তোর দাদার লগে তো কিছু মাছ উছ নেওয়া লাগবো না নি, মখা মাছ নেই, আইজ 8 বছরে বাড়িত আইছি। আর হালার চামচা বাচ্চা কিছু বুঝে না, আন্দু মাতের। হে শিলচর বুলে যাইতো ইলিশা মাছ আনাত। বাবা, আমার মাথাত কিতা করে, তুমি আমারে লইয়া আগে বাড়ি চলো বাবা, আমার মাথাত কিতা করে না, আমি আর একটুকু দাঁড়াইতাম না, তুমি আমারে লইয়া যাও। ও মে ফুরি, অনো নামো দেখি, বাবার খুব পেটো লাগছে, কুচ্ছু পাইনি, আর তুমিও পাইলে অনো একটু ফ্রেশ হই। তুই কাছনাতে গাড়িত বো, কাছনাতে বো, কাছনাতে বো গাড়ি। আমারও তো পেটো লাগছে, এখন কিতা খাইতায় ইনো, কিতা আছে ইনো, বাজারও তো ছোট মোটো বাজার, চকুত তো লাগে না। ওখান লাগা, লাগা, হ্যাঁ। লাগা, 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 একটা আইছে, হ্যাঁ। দেরি কর দে আর। দেরি তো রাস্তাত গাড়ি আইবো, গাড়ি আইবো। দেরি করি দিল। তুই মাতিস না, না মাতিস না, না মাতিস না, না মাতিস না। দেখো, দোকান কেন তো চকুত লাগে না, মামু। মালিক কেন? সালাম আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই। তোমার ইনো যে বিরিয়ানি উরিয়ানি, পিজা, ইতা কিছু আছে? পিজা টিজা নাই, বিরিয়ানি আছে। বিরিয়ানি কত করি বেচি? 20 টেকা আছে আর 120 টেকা আছে। নাউজুবিল্লাহি মিন জালিক, 20 টেকা আবার কিতা বিরিয়ানি? 20 টেকা অইলো পাখির মাংস দিয়া। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার ফুরি লন্ডন থাকে। পারলে যদি পিজা উজা থাকে, তাই বিরিয়ানি নাই নিজে খাইলি। যদি পিজা উজা থাকে, তে কও, ওইটার কে দোকানো? ওইটার আছইন, ভিতরে আছইন। লাগলে ওইটার আইবা আপনার সামনে। কিন্তু ইখানো আপনে পিজা পিজা ইতা ইনোর মানুষ চলো মামু, যাই, টাউনো যাই, টাউনো গেলে কি খানি, মানে বিরিয়ানি খাইমু। আরে পাই না, আমরা ফুরিয়ে খাইতো, ওটার লাগি আর কি। পিজা অইলে খাইলাম, মানে বিরিয়ানি অইলেও কিছু দেখলাম মানে। জি না, আমার এখানে পিজা আচ্ছা, যাই, যাই, সালাম আলাইকুম, চলো। ওয়ালাইকুম আসসালাম। ও বেটা। নাম মাছ দুগু দেখি বাবার লগে পাইনি না, নাম কিতা মাছ লইতায় তুমি এখন? হুরু মাছ? নাম তুই আমার লগে বিক্রি করিস না, হুরু মাছ লইবা, আর কিছু পাইতায় না। ও হুরু মাছ লাগে বাবা, বহুত দিনে বাড়িত আইছি রে বেটা, বাবার লগে দেখি মখা মাছ দুগু পাইনি। ওগো নামো শাকিলা। দাদা কইলা, কইছইন ইলিশ মাছর দরকার, বুঝছো নি? নামিয়া, নামিয়া, ফাজিল মাছ, নামিয়া, নামিয়া, ফাজিল মাছ না। অখন দেখো চাইন, হ্যাঁ? অখন যাইতায় দেখি না। আর ফাজিল মাছ না, স্যান্ডেল দিবে, হ্যাঁ? ফাজিল মাছ, দেখি আগে মাছ দেখি পাইনি, পাইলে। ইনো তো হুরু মাছ, ইনো তো বড় কিছু না, ছোট তো মাছ, ইনো কিতা, ইনো বাজারো তো চকুত লাগে না, আমি শিলচর যাইমু। ওই নো মখা মাছ আছে, শিলচর যাইবে বাদে, তুমি যেতে আমার ঘরো দাদায় গাইল দেয়, বুঝছো নি, মাছ চকুত লাগে না কিছু না, আমি শিলচর ইলিশ মাছ আনমু, ইটা কিলা কিতা বাবা? দাদা, 300 টাকা। মাতিস না, না মাতিস বা। ইগু কত? 300 টাকা। আর ইটা? এটা হলো 220 টাকা। আর ইটা? আর এটা 220। ইটা বেশি দাম অই যায়। লন্ডন তো ইটা খাইনি না, ইটা বাবার লাগি নিয়ার, বুঝছো নি? তুমি ইটা লইও না, বুঝছো নি, মামু? তুই আনামতি উবা, আনামতি উবা। আমারে, আমি শিলচর যাইমু, অনো ইলিশ মাছ আনমু, শিলচর যাইমু, বাজার কম লাগে না, বুঝছো নি? হ্যাঁ? সব নাই লাগে নি। না, দাদা, কম হইতো না, দাদা, কম হইতো না। কম হইতো না। হইতো না, হইতো না। আর বাদ তো যাই কি চলো। না। আমি তোমার অনো বাড়িত জব করি দি, আমি শিলচর যাইমু, অন্তে গিয়া ইলিশ মাছ আনমু গিয়া। কিতা হইতে, খাইতে নি? হ্যাঁ। চাচা, কম বেশ কিচ্ছু অয় না নি, অইলে কর। মামু, বাদ দেও, হুনো। আইছো অত দিনে নানি, লন্ডন থাকি, বাড়িত নি আমি তুমারে অনো নামাইয়া দিয়া, লন্ডন আমি শিলচর যাইমু। আনা মাতি উবা। হ্যাঁ? কম বেশ করো রে বলে। ইনো চউখো তো লাগে না তো আমার। তুমি না লইতায়, এখন আমার চউখো তো লাগে না, ইতা কিজাত মাছ লইতায়, এখন বাড়িত গেলে দাদায় আমারে বকিবা। আচ্ছা, তুমি গোপাল দে। ও না যাই, বড় মাছ দেখি পাইনি, বড় মাছ। দেখো, ইটা তো আমার বাজারো চউখো লাগে না, বুঝছো নি? হ্যাঁ? দাদা, নমস্কার দাদা। ইটা কি লাগে? ও ফাবি মাছ, ইটা কত দেবো? ফাবি ইটা 400 টেকা করি। কুল্লের করিন। কম বেশ কিচ্ছু অয় না। না। দেখ, ফাবি অইব নি, দেখ। মখা মাছ থাকি ফাবি মাছ ভালা। এই তো তুমারে কইলাম ইলিশ আনিলিমু, অত দিনে আইছো বাড়িত, ইটা বাদ দেও, আমি শিলচর থাকি ইলিশ আনিছি। শিলচর তুই চিনস নি যাইতে শিলচর? গেছলি নি কোনোদিন শিলচর? গেছলি নি? আমার যাওয়া আছে শিলচর, আমি কই ওতালে কইলাম বাদ দেও, তুমারে অনো বাড়িত নামাই ওটা কম বেশ করি কই রবো, কত নেওয়া যায় একবারে। হ্যাঁ। আজকে ভাবি আগে দাম কম আছিল, কিতা করতা? দাম খুব বাড়ছে। বাদ দেও, চলো, বাদ দেও। হ্যাঁ, চলো। ও বেটা, ড্রাইভার যাইবো নি, দেখছেন, ইনো পুষ্কুরুন দিয়ে গু। ইনো তো রাস্তার মাঝখানো যে বড় পুষ্কুরুন, ইবায় গাড়ি যাইতো না, তুমি অন্তন লামা লাগবো, আটিয়া যাও। আচ্ছা, তোরে আমি জেলা নেই যাই দিলে, তুই আমারে হালি না, না, 1 ঘন্টা, 1 বছরর হায়াতি কমাইলিছো, আর ইবায় গাড়ি যাইতো না, অন্তন লামিয়া যাও। আমি যাইতাম পারতাম না, ফুরিল। না, আমার গাড়ি আর ইবায় যাইতো না, তুমি অন্তন লামিয়া যাও। আমি নামতাম না, তে পারলে নামা। তুমি কিতার লগে লামতায় না? নামতাম না, কিতার লগে? নামতাম না, পারলে নামাইলাম। লামো, লামো, লামো। হুন, এ লন্ডন, ইজ্জত, ইজ্জতের ব্যাপার। লামো, লামো। ইজ্জত, ইজ্জত নাই, লামো, লামো। দেখ, আমার ফুরি গাড়ি, তে ফুরি বউ। না, না, অইতো না, লামো, লামো। না, না। লামো, লামো, তুমি জলদি লামো। না, না, বক রে বা, বক। না, না, বইলে অইতো না, লামো, লামো। লামো। আমার ফুরি বক রে বা, বক রে বা। ওবা, আমি দেখি কুনু করে পাইনি, বুঝছত নি? তুই বড় অ্যাক্টিং কর দে রে ফুয়া, বুঝছত? তোর লাখান গাড়ি লন্ডনো তিন চাইরখান আছে আমার। হুন, হুন রে গুলাম, হুন। গাড়িত থাকি মারিস না। কত টেকার ব্যাগ আমার, ব্যাগ, এগুর ভিতরে কম্পিউটার আছে রে। আল্লাহ, কিভাবে পার অইতাম বিলা, ড্রাইভার ও বাচ্চা ওগুর হেগরি দেখরায়। কি জাত হেগরি করে, হ্যাঁ? আল্লাহ, আল্লাহ রে ভাই। ও মেফুয়া, নেই। এই বে, ভাই, তুই ভাই। ভাই। তুমি ভালা আছো? ও বালা, কিতা অইছে বুড়া? খালি ডাকো কিতা লাগি? ইনো উবাত আছো না? না, না, চাচা লন্ডন থাকি আইছি। তে লন্ডন থাকি আইছো, আমরা কিতা করতাম? চাচা, চাচা লন্ডন থাকি আইছি, চাচা ফুড়ি এগু বাড়ি পাস করি দেও, বুঝছো নি? ইনো গাড্ডা দেখতে ড্রাইভারর যা হেগরি রে বেটা। ওই আর কত টেকা কাদিল দিমু, মানে না। ফুড়ি এগু আনি। ফুড়ি এগু? ও, আমরা দিমু, দিমু। দিমু, দিমু। আচ্ছা, চলো, ওগু নাকি? ওগু নাও, সাইডে রাখো, সাইডে রাখো। আচ্ছা, না। ডার লাগতাম না। ফুড়ি এ বুড়া করে কিতা ডার লাগতাম না। ফুড়ি ভাই বইয়া নিতাম, ডার লাগতাম না। ওই ফুড়িগু তো যে সুন্দর বেটা, কিতা। ও মাই। ও, আমি নিমু, আমি নিমু বেটা, দুত, আমি নিমু। ও, আমি নিমু বেটা। আমি নিমু। আমি নিমু। আমি নিমু, আমি নিমু। আমি নিতাম। আমি নিমু। আমি নিমু, তোমার আমি নিমু। না, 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 না। আমি নিমু। আমি নিতাম। আমি নিমু। টেকা দিমু, যত টেকা লাগে। আমি নিমু। আমি নিমু, আমি নিমু। আচ্ছা, আমি মারমু। দুত, উবা, উবা, আমি নিমু। ভাই, বাদ দে, তিনজন। আচ্ছা, তিনজন নাকি, বন্ধু? তিনজন। তিনজন। ভাই, তিনজন। আইয়া, আইয়া। না, উবা, তুমি তোমার বাপরে দেখি আই। না, রাখ। আয়, আয়, আয়। বুড়া কিতার লাগি ডাকে বেটা, চলো। কাম তো শেষ করিলিছি তো। কাম অই গেছে। অই গেছে। ওই, বিনিময়ে যেটা দেই কথা দিলেন, কথা যাইতাম। আমি এটা গাড্ডা সাড্ডা শুনে নি, ভালো মাটি। তোমারে কিতা নিতাম বুড়া? নে রে বেটা, যত টেকা লাগে দিলে। যা বুড়া, লন্ডন থাকি আইতে পারতো, ওখান যাইতে পারতো না নি। বুড়ার বুড়া, আল্লাহর আল্লাহর বুড়া দেখো না, মাত দেখো না। এরে নে রে, ভালো লাগছে না। আমি যত টেকা লাগে দিমু। যাও, আমরা দেখ রে, এনে ওই যে তোমার টেকা লাগতো না। আমি নাম্বার দিলাইছি তাইরে, আমার কাম অই গেছে। তাইরে নাম্বার দিলাইছি। চল। আল্লাহ মাবুদ, দেখরায় না, হাবিরুল ভাই, ফালাইয়া ঠেলা মারি কিতা করছে। ও বেটা, মোরে ধর রে বো, তুমি তো, তোমারে রে বো, নেটো দেখলাম, তুমি এলাকার প্রেসিডেন্ট নাকি? ও, আমি প্রেসিডেন্ট, ও, ইস রে বো, আপনি ভালো দেখরায় নি, আছেন? তোমার তানোর রাস্তার কিতা অবস্থা অইছে, royal school, public school, এর বাদে এপিজে আবুল কালাম আজাদ high school, Gandhi school. ইতা ছাত্র যাইতে কতখান কষ্ট, ইতা কুনু খোঁজ খবর আছো নি তুমি তাই? মনে হইলো আমরা তো পঞ্চায়েত লইয়া আছি, ইতা অইলো গিয়া দেখইন, পিডাব্লিউডির কাম, ইতা সেন্ট্রাল পিডাব্লিউডির কাম, নিজর পকেট থাকি করো, ধরো। অগুন রাখো। অগুন দি কাম করো, ওদিন প্রাইভেট গাড়ি লইয়া ফুটুতি গেলায় গিয়া। হুরুতা ভরাইয়া শেষ, আর মানুষ ভরাইয়া শেষ। খাটি কামলার কষ্ট বেশি। তুমি তাইন অখান করিয়া যদি অয় না, তে চাচারে জানাইও, বুঝছো নি? চাচা, বিছা বেশি দিনর নায় রে বাবা, বড় কষ্ট পাইলাম। কুন গুলামর ফুয়া ঠেলা মারি এই পুকুরিত ফালাই দিছে। আমার হুশ গেছলো গিয়া, আমার ফুরিও বাদে দুবার আউ আউ ডাকাইয়া কান্দে। ওটা পরিস্থিতি বদলাও তুমার তানোর, বুঝছো নি? আচ্ছা। পরিস্থিতি যদি বদলাও, তে আমরা লন্ডন থাকি, লন্ডনর অবস্থা ইলান, বুঝছো নি? আল্লাহ, আল্লাহ। ও নানা, নানা ঘরো নি? ওই কিতা রে, তুই না আইলে আমার ফুয়া নাতিন কানো? মামু আর আইছইন না নি, বিয়ানে না আমি পাঠাইয়া দিয়া, আমি শিলচর গেলাম ইলিশ মাছ আনাত। তুই শিলচর গেলে আর হিবাদু আমার গিয়া তুই না আইলে মাছ লইয়া। তারা কানো, আমার ফুয়া নাতিন কানো? আবো আইছইন না নি তিনটা? না, কানো দেখছাই না ভাই, বারো যা, ভাই যা। ও না, ওগুন নতে আমি যাই, গইয়া যাই, আনাত যাই গি। যা গিয়া ভাই, তুকাইয়া আনগি দা, যা। যাই গি। আয় গো মাই, গুলামর ফুয়ায় ফালাইয়া কতখান কষ্ট করলে, যাইতো শিলচর, দেখ অবস্থা তার। আর ইগে ফালাইয়া বাপরে দুখ দেয়, বাড়ি যদি উঠিয়া কাপড় চোপড় বদলিতাম না, মনে হয় 3 দিন গেল না আবো, কাপড় চোপড় বদলার সিস্টেম পাইলাম না। আল্লাহ মাবুদ, ইটা একটা সমস্যা ফালাইলাম। এমন সামসা ফুয়া এগু দিছ। ও বাবা, বাবা নু। বাবা নি, সালাম আলাইকুম। আসো নি বাবা। ও তো দাদা সালাম করো। আগর তোমার সামসা ফুয়া এগু কানো? ইগু নু গেল মাছ আনাত, আমি মাছ দিয়া ওকে কানো গেছে। আমি তারে এরে বাবা, হুনো, তুমি এমন চাকরা ফুয়া এগু দিছো আমারে আনাত। ইগে যা বিক্রি করলো রে বাবা, ইগুরে বেতন দিয়া ইগুরে বিদায় দেও। ইলা মানুষ এগু তোমার কুনু দরকার নাই। একলা একজানি মানুষ, এতে কি বুড়া মানুষ এগু রাখিলা, বুঝছো নি? ইগুরে নু সকালে দিলাম আনাত। তে হে আইলো মাছ লইয়া শিলচর, তে তুমরা কানো অত দেরি অই গেল গিয়া। এয়ারপোর্ট থাকি বারইয়া। খালি ঘরে আর বারে চক্কর দিয়া। এয়ারপোর্ট থাকি বারইয়া তার তো কুনু খবর নাই। আখতা গেছে গাড়ি এখান। উঠিলাম তে আইয়ালে ড্রাইভার গু আয় না, খান থাকি ড্রাইভার এগু লইয়া গেছে। কিন্তু গাতো গুলামর ফুয়া এগু আমারে ফালাইয়া, দুখ দিয়া, বাদে ও ভাই ঘুরিয়া আইয়া, হে তো নাই, হে শিলচর। মানে ঘুরিয়া আইয়া কাপড় বদলাইয়া ওই 4টার সময় ঘরো আমার। ওগুরে তুমি বদলাও, বদলাইয়া টেকা লাগলে কও, আমরা টেকা দিমু, আর ওগুরে ছাড়ো, ওগুরে রাখবার কথা। আই যাও, তারে দিছি সকালে, আর হে দেখায় নি গিয়া আমার ফুয়া নাতিন আনতো, হে গিয়া লাগি গেছে আর নবডঙ্গ। আই যাও, আল্লাহ আইলে তারে দেখমু। চাচা আইছইন লন্ডন থাকি, সঙ্গে আইছইন শাকিলা। চাচা আইছইন লন্ডন থাকি, সঙ্গে আইছইন শাকিলা। চাচারে কইমু বিয়া করাইলা হায় শাকিলা। মামু ধরছি, আব্বা, মামু ধরছি। ছাড়, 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 মামু ধরছি, ছাড়, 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 ছাড়। মামু ধরছি, মামু ধরছি। শাকিলা আফারে খালি উগি দে রে। এই, কোন সময় থাকি উগি দে শাকিলা আফারে? হ্যাঁ? হ্যাঁ? কোন সময় থাকি শাকিলা আফারে? জিকার করো, কিতা লাগি আইছি, জিকার করো। ও দাদা বাঁচাও, দাদা বাঁচাও। ও দাদা বাঁচাও। কোন সময় থাকি উগি দের? হ্যাঁ? হ্যাঁ? তুমি কিতা লাগি ফালাই? কারে ফালাইলাম কারে? গাছে ঠেলা মারি ফালাই দিলাম। তুমি কার ফুয়া? কার ফুয়া? আমি ও বাড়ির জোর ফুয়া। তে ইনো আমার ফুয়ারে ফালাইলে কিতা লাগি ইনো? আমি এ ফালাই তো নি, এ শাকিরা আফারে খালি এই উগি দের খালি কোন সময় থাকি। তোর বাপরে ফালাইলে কইমু, যা, যা। তোর বাপরে ফালাইলে বাদ দাও। চলো। আরাম করো, আরাম করো, আরাম করো। আল্লাহ মাবুদ, ইগুরে আমি নম্বর দিছলাম, বইয়াও নিয়া দিলাম, নম্বরও দিলাম, কইলো ফোন করবো, আবো পর্যন্ত ফোনও করলো না, কিচ্ছু না। ফুড়িটা এমনে সুন্দর আছিল, দেখার মতন, খুব পছন্দ অইছে। ফোনও করলো না, কিচ্ছু না, যাই চাইন ওগুরে দেখাত। আসসালামু আলাইকুম চাচা। তুমি নি? কিতা খবর? কিতা? না। মেহেরবানি করলে গাং বার করে দিতলে ফুরিয়ে করে। ও লালসে গরু আই গেছে। না, না চাচা, আব্বায় কইছইন ও বাড়িত আমার দুধর গাই ওগু আই গেছে, ওগু দেখাত আইছি। মেহেরবানির বদলা তুমারে কিচ্ছু দিতে হবে না। না চাচা, দুধর গাই ওগু আইছে। ইনো ডিমান্ড দেখাইতো, বিক হিসাবে চাচা টেকা বাঁচছে। ডিমান্ড নাই চাচা, ডিমান্ড নাই, আমার দুধর গাই একটা আইছে, অনো বুলে আব্বায় কইছইন ও বাড়িত আইছে। গাই আবার দেখা নাই, আব্বায় কইছইন ও ভাই আইছে ওগরো। তুমার তানোর বং বঙ্গি আমি অকলতাও বুঝি গেছি। না চাচা। ইবাই উগা উগি দিস না রে, আমার চাচা, টেকা লাগতো না, দুধর গাই ওগু দেখি আর খানো। ওগু নিতে নি নে। না, না, চাচা। বাচ্চা, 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 বেটা। আমি বুঝবেই না নি তোর ঘটনা কিতা। ফুড়ি দেখছি কতবার, লাগছে আমার চমৎকার। আমি ফাঁসি গেছি তাইরে দেখিয়া, হইয়া গেছে প্যার। তোরে দেখিয়া না, নাইলে দিলাইলে মনে হয় বাড়ি হঠাৎ। ওই তো চাচা দিরে ভাই, চাচা দিরে, চাচা দিরে, আল্লাহ দিরে। কিতা রে, ওটা আমার কোমর ভাঙ্গিয়া হাসছে রে, এটা। মাতে গুন। কোমর ভাঙ্গিয়া হাসছে। মাতে গুন। কোমর ভাঙ্গিয়া হাসলে কো, মুখে কিতা কইতে কো। ও বাড়ির লন্ডনর লাখান গোলাপি ফুড়ি এগু আইছে, বুঝছো? আচ্ছা। ওগুরে আমার খুব পছন্দ লাগিছে। আচ্ছা। উবা। পছন্দ লাগছে মানে, যত টেকার বিনিময়ে ওগুরে আমারে দেও ব্যবস্থা করি। কোমর ভাঙ্গিলাইছো, তে তো বুঝাইয়া কইতে আমারে। আচ্ছা, ইনো পড়ি গেছি দরাত লাগিয়া। বুঝাইয়া কইলে তো অয়, কোমর ভাঙ্গি আর এক জাত খোয়ানি। ফুয়ায় ফাঁসাইলাইছে, ফুয়ায় ফাঁসাইলাইছে, মাত ইখান মাতিয়া মাতাও তো লাগবো। ওখান লন্ডনি বাড়ি নি বা, ওখান লন্ডনি বাড়ি নি, ওখান লন্ডনি বাড়ি নি বা, বাড়িত আছইন নি বা? এই, কিগু বে? হ্যাঁ? ওখান লন্ডনি বাড়ি নি বা? হ্যাঁ? লন্ডনির বাপ বাড়িত নাই, যেদিন লন্ডনির বাপ আইবা, এদিন নায় তুমি আইও। কিতা আমার গেছে দেওয়ার মতো কিচ্ছু নাই। বাবা, তোরা আগুয়াও। অগুন নিতায় নি? জকাত দিয়ার ইটা বাটিলিস। তা পয়সা উইসা লাগতো নায়, আইছলাম মুরব্বি বাপর লগ করতাম। বাপরে পাইতায় না, বাপ আমি আবার বাদে, তাইন এটা আমেরিকাত, ও টিকিট করাত গেছইন বাজারো। আল্লাহ ওয়াস্তে নিলে নিতা, জকাত খাও নি না? জি না, জি না। তে কিতা করো? জি না, আমি ঘটক। ও সোনার মাই গো বাবা, ঘটক। তুমি যাও। ইতা আমার গেছে টাইম নাই বাবা, ইয়ারলে মাতি, এখন যাও, এখন যাও। লন্ডনি বাড়ি জানি আইলাম, আর ও বাড়ির ব্যবহার ওতা নি? ব্যবহার ইতা নাই, তা দেশর পরিস্থিতি আমার হালাত খারাপ করি দিছে। আজকে আমার কি বাস গেছে আইতো না, বাবা যাও।